మంచి నిద్ర పట్టే టైంలో పక్కనున్న వాళ్ళు ఎవరైనా గుర్రు కొడితే అయ్యో రామా ఏంటి బాధ అనిపిస్తుంది కదా. మమ్మీ నీ గురించి మాత్రం కాదు ప్లీజ్ ప్లీజ్. అసలు ఇలా ఎందుకు అవుతుందో తెలుసా? మనం ఎప్పుడైతే బ్రీతింగ్ తీసుకుంటామో అప్పుడు ఆక్సిజన్ మన నోస్ ఇంకా మౌత్ నుంచి విన్ పైప్ లోకి వెళ్ళి మన లంగ్స్ లోకి వెళ్తుంది. నార్మల్ గా మనం లేచినప్పుడైతే మన బాడీలో మజిల్స్ అన్ని చాలా యాక్టివ్ గా ఉంటాయి. అదే మనం పడుకోగానే మజిల్స్ అన్ని రిలాక్స్ అవుతాయి. ఇలాగే మన మౌత్ లో ఉన్న ఒక మజిల్ కూడా మనం పడుకున్నప్పుడు రిలాక్స్ అవుతుంది. దానివల్ల లంగ్స్ కి వెళ్లే ఎయిర్ వే నారో అయిపోతుంది. దీనివల్ల ప్రెషర్ ఎక్కువ అయిపోతుంది. దానివల్ల ఈ మజిల్ వైబ్రేట్ అవ్వడం స్టార్ట్ అయిపోయింది. ఇంకేముంది, ఇంకా జనరేటర్ స్టార్ట్ అయిపోయింది. నైట్ అంతా నడుస్తూనే ఉంటుంది. Follow for more informative videos and subscribe to my channel. Thank you.